พี่น้อง มื้อนี้ข้อยสิมาสรุปข่าวกินก๋วยเตี๋ยว คนกินก๋วยเตี๋ยวอยู่ร้านก๋วยเตี๋ยวเป็นเผิ้งหมาแหงนธรรมดา อยู่ตำบลหนองนาคำ อำเภอเมือง จังหวัดอุดรธานี พี่น้องเอ๋ย โอ้ย กินก๋วยเตี๋ยวแม่ป้านี่ไป พากันเบิดสติเข้าโรงพยาบาล 14 คน บางข่าวก็บอกว่า 16 คน พี่น้องเอ๋ย มันเป็นจั่งซี้ ก๋วยเตี๋ยวแม่ป้านี่ ลาวขายอยู่หนองนาคำ ในเขตตำบลหนองนาคำ เมืองอุดรธานี พี่น้องเอ๋ย บัดทีนี้ คนไปกินก๋วยเตี๋ยวลาวปุ๊บ บัดเนี่ย เกิดอาการปวดหัวมัวเก้าวิงเวียน บางคนสิฮากสิทน บางคนเจ็บท้อง บางคนปวดขี้ บางคนหันใจบ่อิ่ม โอ้ย จะว่าลาหน้าแลหน้าเขียว เบิดสติไปก็มี พี่น้องเอ๋ย พากันส่งโรงพยาบาลทวนทันทวนทัน บางคนก็กินอยู่ร้านลาว บางคนก็ซื้อไปกินอยู่บ้าน แม้กระทั่งลูกน้องของป้าร้านก๋วยเตี๋ยวเองก็มีอาการนำส่งโรงพยาบาล ลูกสาวของป้าเองก็นำส่งโรงพยาบาล เนื่องจากกินก๋วยเตี๋ยวหม้อนี้ พี่น้องเอ๋ย บัดนี้นี่เจ้าหน้าที่สาธารณสุข เจ้าหน้าที่ทางอุดรเขาเจ้าก็เลยไปตรวจสอบ บัดไปตรวจสอบ ไปพ้อวัตถุชนิดหนึ่ง สีเหมือนเกลือ คล้ายๆกับเกลือ ก็เลยเอาไปนำไปตรวจสอบ พี่น้องเอ๋ย เพิ่นสงสัยว่า เอ๊ะ มันแม่นเกลือบ่ มันคือเพิ่นเป็นสารเคมีในกลุ่มไนเตรต ไนไตรต์ หรือไซยาไนด์แท้ พะนะว่า ไซยาไนด์ พะนะว่า ก็เลยเอาไปตรวจ พี่น้อง บัดไปตรวจผงสีขาวนั่น ปรากฏว่าเป็นไนไตรต์ 99.2% แล้วบัดนี้เอาฮากผู้ป่วยไปตรวจที่ฮากออกมาเนี่ย เอาน้ำซุปไปตรวจ น้ำซุปหม้อก๋วยเตี๋ยวน่ะ มีสารไนไตรต์ก็ 2,933 มิลลิกรัมต่อลิตร พี่น้องเอ๋ย คุณหมอบอกว่าถ้าซดก๋วยเตี๋ยวน่ะ สามถ้วย สามารถเสียชีวิตได้ พี่น้องเอ๋ย ไคแน่แต่ว่าคนซดนั่นบ่ได้ซดหลาย พี่น้องเอ๋ย โอ้ย เข้าโรงพยาบาลกันระเนระนาด แปดคนนี่ให้ออก แต่ว่าให้นอนโรงพยาบาลนี่สี่คน จักคนวะ หนักๆนั่นสี่คน พี่น้องเอ๋ย หยุดหายใจได้ใส่ท่อหายใจก็มี ออกซิเจนมันขาด เนื่องจากว่าสารตัวนี้มันจะไปแย่งจับกับเม็ดเลือด พี่น้องเอ๋ย เม็ดเลือดแดง บัดทีนี้สารตัวนี้มันไปจับกับเม็ดเลือดแดง แทนที่ออกซิเจนมันสิไปจับ มันไปยาดออกซิเจน บ่ให้ออกซิเจนจับ สารตัวนี้มันไปจับแทน เฮ็ดให้อันออกซิเจนไปเลี้ยงส่วนต่างๆบ่พอ โดยเฉพาะสมอง เฮ็ดให้เบิดสติ พากันเข้าโรงพยาบาลกันระเนระนาด เทิงขี้เทิงฮากก็พ่องกัน พี่น้องเอ๋ย เขาเจ้าก็เลยถามว่า อ้าว แม่ป้านี่เอาสารนี่มาจากไหน ถามไปถามมา ผงขาวๆที่เอิ้นว่าเกลือนี่ ลูกชายเป็นผู้เอามา ลูกชายนี่ก็กินเหล้าแน่ เขาเจ้าว่าน่ะ ชื่อว่าหนุ่ย ไปรู้จักกับร้านคน ไปรู้จักกับคนเก็บของเก่า เก็บขยะ พ่อใหญ่นี่ลาวมักเก็บขยะ แล้วลูกชายแม่ป้านี่ ลูกชายหนุ่ยนี่มักไปเล่นกับคนเก็บขยะ ไปบ้านคนเก็บขยะ เห็นถุงอันขาวๆเนี่ย ก็เลยเอาจากพ่อใหญ่นั่นมา พี่น้องเอ๋ย เข้าใจว่าเป็นเกลือ ก็เลยเอามาให้แม่ แม่ก็เข้าใจว่าเกลือ แม่ก็ซิมก่อนก็เข้มๆอยู่ แม่ป้าขายก๋วยเตี๋ยวนี่แกะซิมก่อนก็มีอาการคือกันเด้พี่น้อง เข้าใจว่าเกลือ ก็เลยเอาใส่หม้อก๋วยเตี๋ยว บัดนี้เนี่ย โอ้ย คนกินก็พากันเข้าโรงพยาบาลกันระเนระนาด พี่น้องเอ๋ย บัดนี้เขาก็ไปถามคนเก็บขยะ เจ้าเอามาจากใด ลาวก็ว่า ข้อยก็ไปเก็บขยะนำธรรมดาเลย เขาเอาวางไว้ วางไว้ ข้อยก็เอามา ว่าซั่น นายหนุ่ยนี่มาเล่นนำข้อยประจำ มื้อนั้นมันก็เอาไป ข้อยก็บอกว่าอย่าเอาไปเด้อ มันบ่แม่นแนวกิน นายหนุ่ยนี่เขาเจ้าก็ว่าลาวอยากกินเหล้าแน่จักหน่อย พะนะว่าเอามาบอกแม่ ด้วยความปรารถนาดีละว่าเนาะ ว่า นี่ข้อยได้เกลือมา แม่เอาไปใส่เด้อ ซั่นว่า แม่ป้าก็ได้สั่งเอามาใส่ มีแต่คนต่อว่าลาวว่า เป็นหยังคือบ่ซื้อดีๆ เก็บมาจากขยะ มันเกลืออีหลี เจ้าก็สิเอามาใส่อยู่ติ พะนะว่านั่นน่ะ โอ้ย น้องเอ๋ย คนเข้าโรงพยาบาล แต่ลาวก็เสียใจฮ้องไห้อยู่ว่า โอ้ย บ่นึกบ่ฝันเลย ว่าสิเป็นจั่งซี้ ว่าซั่นว่าน่ะ ขอโทษขออภัย ลาวก็ไห้เสียใจอยู่ พี่น้องเอ๋ย บัดนี้นี่ อุ้ย เขาก็ว่าสิฟ้องลาวเด้พี่น้อง ไปหลอกเลี้ยงหลอกค่าเสียหายลาวหลายคนเนาะ 14 คนพู้นเนาะ ตาย บัดเนี่ย ลาวก็บ่แม่นคนร่ำคนรวย อุ้ย เฮ็ดจั่งใดล่ะบัดนี้เนี่ย พี่น้องเอ๋ย อู้ ซั่นละพี่น้อง อย่าประมาทเลินเล่อ อิหยังก็ได้ พี่น้องเอ๋ย มาติดตามตอนต่อไป มันสิเป็นจั่งใด แต่ตอนนี้ผู้ป่วยออกจากโรงพยาบาลกลับบ้านหมดแล้ว คุณหมอช่วยได้ทันท่วงที เก่งมาก ตบมือสวดๆให้คุณหมอเลย ทั้งที่ไม่รู้เลยว่าตอนแรกเป็นสารอะไร โอ้ คุณหมอนี่สุดยอดนะ อันนั่นละ เดี๋ยวเฮามาติดตามตอนต่อไป เสียงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ